อ้ สามดอกงามๆ เลย นี่ครับ สวัสดีครับพี่น้องครับ เช้านี้พาไปหาเห็ดนะครับ ลองเบิ่งครับ ฝนบ่ตกมาหลายมื้อแล้วครับ ทิ้งช่วง ครับ ดอกแรกเฮาครับ สำหรับมื้อนี้ครับ มาแต่เช้าครับมื้อนี้ บรรยากาศยังเงียบๆ มืดๆ อยู่เลย คนครับ อ้าว นะครับ โอ้ ลูกน้องมึงจ้ะล่ะ ยิงมาแล้ว ยิงมาแล้ว เดี๋ยวนี้ครับ ปลาดิน ผมเบื่อกับลูกน้องผมเด้ มันแตกวะนะ ขาวดี โอ้ย เจ็บ เจ็บ อย่า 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 ขอเบิ่ง ขอเบิ่ง เบิ่งงามแน่ เบิ่งงามแน่ สองดอกด้วยนี่ครับ เฮ้ย อย่า โอ้ ดอกงามแม่ง โอ้ เนาะ ดอก นี่ ของดี อ๋อ เนี่ย สลัดตัดครับ โอ้ ดอกสั้นๆ เลย เดี๋ยวครับ ดอกนึงครับ บ่ได้มา พอดีเลย ปึ๊บ เออ นี่ครับ เห็ดเผิ้งตองแดงครับ งามๆ เลย แข็งๆ อยู่ในพุ่มบางทีมันก็ออกไปจ้ะ หลังบ้านเนาะ มื้อนี้พี่น้องออกเนาะ กำลังบาน นี่ครับ ดอกงามๆ เลย ครับ ออกครับ นี่ครับ ออกมาพีครับ เฒ่าถิ่มแล้วครับ เอาบ่ได้ครับ บ้านจะมันเฒ่านะครับ เฒ่าคือด่างเลยเว้ย โอ้โห ตกเลย ดอกมันกระเด็น เอาให้สวย ให้ถึงดอกนึงครับพี่ไก่ หมาแล่น นี่ครับ เห็ดตะควาครับ เห็ดเผิ้งหวายครับ นี่ดอกนึง เห็นแล้วครับ นี่ดอกนึงตั้งหนา นี่ครับ เห็ดเผิ้งหวายครับ ตัดขามันเนี่ย ครับ ดอกงามๆ เลย เออ นั่นละ ว่าอยู่ ดอกงามเลยครับ ดอกข้างหน้าครับ มีดอกนี่ จุ่มๆ เลยเนาะ เห็ดตับควายครับ กำลังออกใหม่ครับ สองดอกงามๆ เลย ออกครึ่งๆ สิครับ นี่ครับ เออ อย่า สุดยอดเลย นี่ดอกนึงครับ ต้องค่อยๆ ส่องหากัน ตัวสีแบบแน่นหนาจังเลย นี่ครับ ของจากธรรมชาติมันก็ต้องมีหยังกินดังอะเนาะ เอามา โอ้ มีข้างในอยู่ดอกหนึ่งครับ เพิ่งหวายครับ เออ พี่ กินดูเพิ่งหวาย ดอกงาม นี่คือตรงนี้นะ ใกล้กับเห็ดเลยเนาะ เห็ดโพนเลยเนาะ เห็ดเขาไข่ เห็ดเผิ่งต้องดอกนึงเลย ไม่ว่า เห็ดเผิ่งหวาย เห็ดเผิ่งหวายครับ เหมือนก็เห็ดเผิ่งต้องครับ ออกเฉยว่ะ ทั้งนี้ว่ะ ให้จุ่มว่ามันสิออกเนาะ โอ้ย ดอกงามเลย เห็ดเผิ่งหวาย นี่ครับ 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 พี่น้องครับ นี่ครับ นี่งามๆ เลยครับ อีหยัง ถูกต้อง ดอกงามครับ โอ้ ดอกงามเด้ ได้แล้ว เห็ดขาวดินครับ อันนี้เห็ดเผิ่งหวายครับ โอ้โห สุดยอดเลย นี่ ก็เก็บก่อนครับ แกงแซ่บกันเด้อ เห็ดเผิ่งหวาย โอ้ กินไม่ได้นี่ เอาแบบเราชอบกินเนี่ย กินแบบนี้ มันต้องหนาเนาะ กับดอก เห็ดเผิ่งหวายครับ รสชาติออกขมๆ นิดนึงครับ เห็ดชนิดนี้มันจะเป็นหญ้านะครับ ดอกนึง อยู่ข้างหมากแดง ครับ เห็ดผึ้งหวาย ดอกหนึ่งขางามๆ เลย เอ้ย อ่อนซ้อนเด้ มาเด้อ มาเก็บเห็ดนำกันครับ ต้องค่อยๆ ส่องครับ ค่อยๆ หานะครับ มาเลยครับ เห็ดผึ้งหวาย ครับ เห็ดผึ้งตอง มาเด้อ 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 เก็บเห็ดผึ้งหวายนำกันครับ นี่ นะครับ โอ้ ลูกน้องผมแล่น ปู้น เตะเห็ดก็มี ปู้น บักแดง เอ้า นี่ดากทับเลย เดี๋ยวนะ บักแดงครับ เดี๋ยวสิล่ะ แล่นเตะเห็ด ลูกน้องผม ครับ อีกดอกนึงครับ อุ๊บ นี่ เรื่องเดียวได้เก็บหลายดอกครับ งามๆ เลย ลูกน้องผม โอ้ เชื้อรา เห็ดผึ้งหวาย ครับ พอแล้วครับ พอแล้วครับ ดงเห็ดตับกล้วยครับ นี่ โอ้ย ถืกมาผู้เพิ่นคิดอยากนะครับ ครับ สดๆ ครับ จากป่า ด้านบนครับ แม่สาวหลานเก็บไปเบิ่งนะครับ เอ้ย ติดดอกงามๆ นี่ครับ ดอกนี้ครับ นั่นแหละ สุดยอดเลยครับ เต็มกะตาแล้ว บัดนี้ ปู้นดอกหนึ่งครับ มาถืกหม่อง ดอกเท่านี้ก็กินได้ นะ เอาเบิ่งสิ โอ้ เบิ่งเลย โอ้ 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 แดงเหยียบนะครับ เห็ดดอกนี้ครับ มดกัด มดกัด มดหลายไปแล้ว มีคน นี่ครับ มีคนมาขอบ่ โอ้ สุดยอดเลย นี่ ครับ เอา ดอกงาม อยู่ดิ โอ้ย สั่นแฮง นี่ครับ งามเลยครับ สั้นครับ โอ้ กว่าสิได้แต่ละดอกครับ นี่ครับ อึ๊บ นี่เพิ่งไว้ครับ โอ้ ดอกงามเลย เบิ่งครับ แข็งโปกเลย ยอด ทีเด็ดครับ พ้อแล้วครับ มันๆ เลย เย้ ปึ๊บ หนึ่ง สอง สาม โอ้ย มันได้สามสี่ดอกครับ นี่ มันขึ้นบ่ได้ อยู่ในฮากไม้ อ๋อ อัดกันอยู่ในฮูเลย ครับ ขึ้นบ่ได้อะ ขึ้นไม่ได้ครับ ครับ สุดยอด ดอกงามๆ เห็ดผึ้งหวายครับ อันนี้ครับ มุมนี้มีสองดอกครับ เห็ดผึ้งหวายกันครับ ถ้าหลานเก็บมา น้องดังนอนแนมเห็นครับ สองดอกครับ ทั้งหน้าแล้วก็ทั้งท้ายหางนะครับ เห็นบ่ น้องดัง ดูครับ ดอกงามเลย อุ้ย กรุบกรอบ กรุบกรอบ ครับ น้องดังมานอนเฝ้าครับ ดอกหนึ่ง นี่ สองดอกเลยครับ งามๆ ครับ เตรียมตาเลยเด้อพี่น้องเด้อ ไปหากันต่อครับ ดอกงามเลยครับ สุดยอด โอ้ บ่ได้เก็บเห็ดชนิดนี้โดนแล้วครับ เห็ดผึ้งกระจ้อนครับนี่ ลักษณะเห็ดผึ้งกระจ้อนครับ จังซี่แหละ มาเด้อ มาเก็บเห็ดนำกันครับ นี่กำลังออกมา โอ้ หลายดอกครับ โอ้ สามดอกงามๆ เลย นี่ครับ คือเห็ดยานางินะครับ แอบๆ กำลังออกมา งามเลย เต็มกะตาแล้วบัดนี้ นี่ครับ ตองแดงเฮา ดอกมันเฒ่าถิ่มก็มีครับ มาบ่ถึง ดอกนี้ครับ เห็ดเผิ่งหวาย สุดยอดครับ นี่ มางามงาม สุดยอดครับ มันตกออกซะแล้วคือ จับเห็ดเอา มีอีกไหม คนเดียว โดนกระตาแล้วปะนี้ สุดยอดเลยมื้อนี้ครับ ครับ อันนี้เห็ดเขาไข่ครับ พวกไก่ป่ามันมาเขี่ยกิน ดอกงามๆ ครับ โอ้ย นี่ครับ ไก่มันเขี่ยนะครับ โอ้โห นี่ดอกหนึ่งครับ จูมัน ทางหน้าครับ ดอกหนึ่งครับ นี่ เอ้ย สุดยอด บ่ นี่เห็ดเขาไข่ บ่ บ่แม่นเห็ดเผาดิน นี่เห็ดเขาไข่ ครับ ไปไต่ใบไม้กันละ ปึ๊บ นี่คือดอกงามๆ เต็มกระตา เดี๋ยวก็ โอ้ย ขา เอาไปเลยแล้วครับ เอาไว้ ครับ งามๆ เลยครับ โอ้ย ฝนบ่ตก ฝนบ่ตกลงมาใส่ สิดอกงามอยู่เลยเนาะ อยากไงอยู่ ฝนบ่ตกครับ เฮ็ดจั่งใดดีครับ ล้นตะกร้าแล้วครับนี่ เฮ็ดจั่งใดดีเนาะพี่น้องเนาะ สิได้เก็บเห็ดต่อครับนี่ ต้องฆ่า ต้องคลานเข้ามาครับ ในพุ่มในเพื่อย หมุนๆ ครับ แป๊ว ตกลงไปตะปุ่นเสย ตรงนี้ก็มีคือกัน โอ้ย พาพี่น้องเก็บเห็ดมื้อนี้ ชาวบ้านชาวซองเขาบ่ค่อยได้เห็ดดอกครับ แต่บ่าวยงนี่ เต็มกระตาครับ มื้อนี้หมานอีหลี จั่งว่าล่ะ เห็ดผมมาปลูกไว้ครับ เอาเล่นเลยครับ ติดเก็บอยู่เรื่อยๆ ครับ เอา กันนั่นเห็นเนาะ นี่ดอกงามๆ ผมว่ามันสุดยอดของการพรางตัว ฮ็ดเจ้าหนึ่งบ่เห็นดอก นี่มา ครับ ไปจังได๋ล่ะ หล่น หล่น หล่นของแท้ โอ้โห มาเด้อ มาเด้อพี่น้องเด้อ ผู้ใดบ่ได้เก็บเห็ด ดอกนี้ครับ แม่นยาก อันนี้เรียกได้ดอกเห็ด บู งัดหัก งัดหักไม้ขาดเลย ว่าเห็ดนี่มันสุดยอดเลยเด้อ พลังมันเนาะ โอ้ย โอ้ ดอกงามๆ เลยครับ มันยังอยู่ข้างนี้นะ ไป แดง นี่ครับ นี่นะครับ เต็มล้นตะกร้าเลยครับ ครับ เป็นไงครับมื้อนี้ครับ ม่วนแน่บ่ครับ พาเก็บเห็ดนะครับ ล้นกะต่าเลยครับมื้อนี้ จังซี่เลยครับ มื้อนี้ก็ตรงกับวันที่ 7 นะครับ วันอังคารที่ 7 นะครับ มาหาช่วงเช้าๆ ให้พี่น้องได้เบิ่ง มื้อวานนี่ก็บ่ได้หาครับ มื้อหนึ่งครับ งดทำธุระ เป็นไง ม่วนบ่มื้อนี้ มื้อนั้นบ่ได้มานำนะครับ ไปซื้อเสื้อผ้าเด็กน้อยนะครับ เห็ดเต็มเลยครับ เหลือใจแฮงเลย มื้อนี้เลยพามาเก็บนะครับ นี่ผลงานเฮา เกินมากเรื่องสวยก็ไลค์กดแชร์ให้ผมกับสาวหลานนำเด้อครับเด้อ สำหรับมื้อนี้ สวัสดีครับ ได้ เมื่อยแล้วบ่เว้ย โอ้ย มันก็บ่ปานใดดอก แต่ว่ากะต่าเฮา หมดหลาย มันหล่น หมดหลาย ไปครับ กลับบ้านแล้วครับ โอ้ย เดี๋ยวเห็ด สิเหี่ยว เอาไปส่งแฟนคลับครับ นี่เพิ่นสั่งไว้ เห็ดรวม หาเติม บอกเพิ่นเห็ดรวมแซ่บ หาเติม สิขายเป็นเห็ดรวม โอ้ ผู้ใดมัก นี่คนเคยกินครับ เพิ่นสิสั่งจองตลอดนะครับ มันโดดนึกว่ามีหม่องใส่แล้วเว้ย เอาไว้เหมือนเดิม อ่ะ ไปครับ จ้ะ นิ่มครับ ห้างบักใหญ่เลย ไปเก็บยอดแมงมุมครับ ครับ มีแต่กล้วยเอาใส่ไว้ในรถครับ นี่ครับ ผลงานกับมื้อนี้ครับ เมาครับ สั่งได้เด้อครับ เห็ดรวมครับ โล 400 ครับ เห็ดตับควายก็โลละ 400 ครับ ดอกจูมนะครับ จังซี่นะครับ เห็ดรวมธรรมชาตินี่ครับ โลละ 400 เหมือนกัน สั่งได้ครับ ไอดีไลน์ 0879145027 ครับ สั่งก่อนได้กินก่อนเด้อครับเด้อ เห็ดเฮามื้อนี้งามๆ เลย ก่อนเลยครับ มื้อนี้เท่าครับ บ่บอกนำเลยครับ บ่ให้ขี่รถ อุ่นมันก็ดี เฮ้ย ดัง แดง ฮ้อนครับ หมาขี้ฮ้อนครับ บักแดง มา สวัสดีครับ โอบี หมูดำมันใหญ่ครับ บ่มักปีกหมูดำมัน เนี่ย